హాయ్, వెల్కమ్ టు మై ఛానల్. దిస్ ఇస్ డాసర్ డిఎంహెచ్. నేనైతే ప్రజెంట్ భైరవకోన వాటర్ ఫాల్స్కి వెళ్ళాను. అక్కడ చూసేదానికి మంచి వ్యూ ఉంటుంది. ఫ్యామిలీస్కి ఫ్రెండ్స్కి మంచి టూర్. అదే కాకుండా వీకెండ్ ట్రిప్ కూడా బాగుంటుంది. ఇది మా ఊరి దగ్గర నుంచి ఒక 90 కిలోమీటర్స్ ఉంటుంది. మా ఊరు కొండ సముద్రం టు భైరవకోన. చాలా ఫుల్గా ఉన్నాయి. చూస్తున్నట్టయితే ఇక్కడ చాలామంది వాటర్ ఫుల్గా, మనుషులు కూడా చాలా ఫుల్గా ఉన్నాయి. వర్షం కూడా పడుతుంది. ఇక్కడ మేము వచ్చేదైతే వర్షం లేదు, వర్షం ఫుల్గా పడుతుంది. ఏదైతే తెలిసిపోతాను, నాకు తెలిసి ఇదే కూడా సరిగా రావట్లేదు. వాళ్ళు అయితే అసలు మామూలుగా లేదు. అందరూ స్విమ్మింగ్ వర్షం వచ్చే పడకుండా కాదు, అంటే మంచి వ్యూ ఉంటుంది. మన వాళ్ళు అందరూ దగ్గర ఉన్న వాళ్ళైతే ఏం కాదు. మాకు కొండ సముద్రం నుంచి భైరవకోనకి 80-90 వచ్చింది. నేనైతే రీడింగ్ చేయలేదు. అంటే లొకేషన్ అయితే కొంచెం బాగుంది. ఘాట్ రోడ్ లాగా ఉంటుంది. కొంచెం చూసుకొని వస్తే కొంచెం వర్షం అయితే ఫుల్గా వచ్చేస్తుంది. నా ఫోన్ కూడా తడిసిపోయింది. నా దగ్గర అయితే కెమెరా లేదు, ఫోన్తోనే బ్లాక్. ఇక్కడైతే ఫుల్గా వర్షం పడుతుంది. మేమైతే ఫుల్గా తడిసిపోయాం. అందరూ ఒక పెద్ద వడగతుందా, అందరూ చెట్టు కింద నిల్చున్నా. అయినా వర్షం అయితే ఏం లేదు. ఇదొక మంచి ఎక్స్పీరియన్స్. సూపర్ ఎక్స్పీరియన్స్. మామూలుగా ఉంటుంది. ఫుల్ రచ్చ. మేము వచ్చాం కాబట్టి ఎక్కడికి ఇచ్చినా వర్షం పడింది. కెమెరా తుడిచినా కూడా వర్షం పడుతూనే ఉంది. కెమెరా బ్యాక్ అయిపోతుంది. అందరూ చెట్టు కింద మంచిగా నిల్చున్నాం, అయినా వర్షం గడిచిపోతుంది. మామూలుగా లేదు వర్షం. ఇక్కడైతే ఫుల్గా తిరగొట్టేస్తుంది. నా హెల్మెట్ అయితే తడిసిపోయింది. ఇక్కడైతే ప్రజెంట్ అయితే మేమైతే తడిసిపోయాం. ఇక్కడికి వచ్చి ఏదో పంచాయతీ అంట దీంట్లో ప్రజెంట్ ఉన్నాం. మేమైతే సేఫ్ మొత్తం అందరూ కార్లు అన్నీ ఉన్నారు. నేను వర్షం తగ్గి ఒక 1/2 అవర్ తర్వాత బయటకు వస్తే కొండమీద నుంచి ఇంకా చాలా పెద్దగా వస్తుంది వాటర్. నేనైతే షాక్. చూసిన వాళ్ళందరూ కూడా తడిచిపోయాను. చూడైతే పైనుంచి వాటర్ ఫాల్స్కే నేను ఫుల్గా తడిచిపోయాను. బాయ్ బాయ్, చలో మేమైతే వెళ్ళిపోతున్నాం. మా ఊరికి 2 అవర్స్ పడుతుంది. మళ్ళీ కలుగుతాం. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. I never listen to your tears and praise. Oh no, I never stop to see you try. I never listen to the words you say. Oh no, I never look your eyes of sorrow. I never listen to your cries of pain. You get the love and I don't care. I'm sometimes foolish and so vain. Oh no, I never told you that I love you. When all you did you took from me.
say. I give you all my heart and prayers. మా రైడ్లో అయితే మామూలుగా లేదు ఈరోజు. వర్షమే వర్షం రైడ్ ఈరోజు అంత ఇదంతా. See you, bye.